আসসালামু আলাইকুম। আঁর ভাই, বইন, চাচি, জেডি, হু খালারা, আঁনারা বেক ভালা আছন নি? আলহামদুলিল্লাহ, আঁই তো আছি ভালে। আইজগা আঁই আঁনারারে রাঁধি দিয়াইয়ুম ওয়াদের এক্কান তরকারি। এই তরকারি কেন খাইবেন? আহারে, শুধু ভাত দি মুখত দিলেই শুধু গলা দি নামি যাইবো গা। এত হোয়াদের তরকারি কেন। আচ্ছা, আঁই অনে রাঁধাত যাই। আঁই প্রথমে তেল কড়াইয়ত দি দিছি, কদ্দুর তেল দি, ফিয়াজ কুচি দি, নুন দি, একটু লাড়ি চাড়ি, এর আগেদি দি দিছি দুই টুরা মাছ, বেশি দেন লাগতো না, এক টুরা দুই টুরা মাছে যথেষ্ট। দি কদ্দুর দি দিছি, এর আগেদি জিরা বাটা দি দিছি, রোন বাটা, রোন বাটাখান বেশি গরি দিয়েন। এই তরকারিত রোন বাটা লাগে বেশি, নইলে গলা চুলকাই আন্নগা অবস্থা খারাপ অই যাইবো। এর আগেদি আঁই এগিনরে লাড়ি চাড়ি এক্কান ভালা গরি একটু কষা টষা, এর মধ্যে দি দিছি দুগা হলদির গুঁড়া, দি দিছি দুগা মরিচর গুঁড়া, দি আঁই এগিনরে আবারও লাড়ি চাড়ি দি। আগো, কি কইতাম, এই তরকারিখান দি এত হোয়াদ লাগে, ভাত শুধু আঁনারা মুখে দিবেন, গলা দি নামতে কোনো সমস্যা নেই, শুধু গলা দি নামিয়ে যাইবো। এলা শুধু মাছের লগে মশলাগানিরে ভালা গরি এক্কান লাড়ি চাড়ি মিশাই লই, আঁই অনে এর আগেদি কদ্দুর দি দিম হানি। হানি হেগিন দি আবারও আঁই অনে লাড়ি চাড়ি এক্কান ভালা মতে মশলা আর মাছে সুন্দর মতো লাড়ি চাড়ি আঁই এবার দি দিম এক্কান ঢাকনা। ঢাকনা দি আঁই অনে যে বাঁইয়া তরু তরকারি যেগিন আছে, আঁই অনে হেগিন কুটি কাটি লই। অনে আবারও আঁই আইছি, আই এবার ঢাকনা হিজারে উল্টাই মাছ হেগিনরে এক্কান আঁই অনে ভাঙি দিতে আছি। মাছ ভাঙলে তরকারির স্বাদ আরো বেশি বাড়ি যায়। দি আঁই অনে এবার দি দিছি কুড়ি রাই, আগে কুড়ি রাই, লতি হেগিন ধুই টুই থুই আইছি, অনে আঁই লতি হেগিন দি দিছি। দি আঁই অনে আবারও হেগিনরে আঁই অনে লাড়ি চাড়ি, আঁই অনে এবার দি দিয়ুম এক্কে ঢাকনা। আর যদি এই তরকারিখান আন্নাগত্তে ভালা লাগে, তাহলে একটু লাইক, কমেন্ট আন্নারা শেয়ার গরি দিয়েন। এই তরকারিখান আন্নারা যেতেরে খাবাইবেন, হেতে আন্নার খালিকা সুনাম গইত্তে থাকবো, গইত্তে থাকবো। এত হোয়াদের এক্কান তরকারি, কি আর কইতাম। এর আগেদি আঁই দি দিছি দুগা কাঁচা মরিচ, কাঁচা মরিচ দি আঁই আবার লাড়ি চাড়ি দি দিছি কদ্দুর হানি, হানি দি এবার আঁই আবারও দি দিয়ুম ঢাকনা। আঁই এবার থই, আঁর বাই কাম কাজ থাকলে এগিন আঁই এবার। লতি তরকারি তো কত রকমই খাইছি, এরুম ন গরি কদ্দুর খাইছি। অল্প মাছে এত হোয়াদ যে অয়, একবার রাঁধি খাইলে আন্নারা বুঝবেন। চান, এক্কান এক্কান মা মা গরি আনছি, আনি এক্কান হুনা হুনা অই গেলে এবার আঁই চুলাখান বন্ধ গরি দিই। আচ্ছা, তইলে আঁই অনে যাই, আঁর রাঁধা শেষ, এই পর্যন্ত আইজকে। আল্লাহ হাফেজ।